আচ্ছা, আব্বু নাই না নি? জি না। আচ্ছা, কেমন দিন অইছে তাইন মারা যাওয়ার? 2 মাস অই গেছে। আব্বুর লগে টানেন নি? মনো অয় নি আব্বুর কথা? জি অয়। হ্যাঁ? জি অয়। দোয়া করো নি আব্বুর লাগি? জি অয়। তুমি দোয়া করো নি আব্বুর লাগি? জি অয়। হ্যাঁ? জি অয়। তুমি দোয়া করো নি? জি অয়। আপনারা আমার সামনে তিনটা ছোট ছোট মেয়ে দেখতরা, এই তিনোটা মেয়ে এতিম। তারার আব্বা ত্রিপুরাত এক মসজিদো ইমামতি করতা, তাইন মসজিদো ইমামতি অবস্থায় মারা গেছইন, মানে ফজরর নমাজো অবস্থায় মারা গেছইন। ফজরর নমাজো সুন্নত পড়িতরা, সুন্নত নমাজ পড়িয়া ফরজ নমাজ আরম্ভ করছইন, ও আর ফরজ নমাজ আরম্ভ করিয়ালে নমাজো থাকা অবস্থায় তাইন মারা গেছইন। তো বুঝাইতরা নি কত সুন্দর মানে মৃত্যু তাইন পাইছইন, যে ইটা কল্পনা করা যায় না। ইটা তো আমরার জিন্দেগিত ইটা তো মানে হাজার রাইত খুঁজিয়াও ই ধরনর মৃত্যু হওয়া তো ইটা মানে কতটুকু আল্লায় যদি কবুল করইন কেউররে, তে ই ধরনর মৃত্যু আমরা পাইতাম। তান মৃত্যুটা কিন্তু মানে কওয়ার মতো নায় যে কত সুন্দর মৃত্যু অইছে। তাইন দুনিয়াতে যাওয়ার সময় তো আল্লায় তানে কত সুন্দরভাবে নমাজ অবস্থায় নিছে। সাধারণত আমরা দোয়া করি যে, "আল্লাহ আমরারে নমাজ অবস্থায় মৃত্যু দিও বা নবীর দেশো নিয়া মৃত্যু দিও", কিন্তু তাইন ই মৃত্যুটা তাইন পাইলিছইন। কিন্তু তান ছোট ছোট তিনটা মেয়ে রাখিয়া গেছইন, কুনু ছেলে নাই। আজকে শবে বরাতর রাত্রে আমরা বরাক কণ্ঠ পরিবার থাকি কিছু খাদ্য সামগ্রী নিয়া অউ বাড়িত উপস্থিত অইছি, ছোট বাইচ্চাইন্তরে দেওয়ার লাগিয়া। অউ কার্টনর ভিতরে পিয়াজ, তেল, মরিচ, রসুন ইত্যাদি আছে, অউ আরও কিছু সামান আছে, ইনো ডিম এক পাতা আছে। অউ মানে মোটামুটি 20-25 দিন খাওয়ার মতো খাদ্য সামগ্রী আমরা লইয়া আই গেছি। এরপরে আরেকবার আমরা আইমু, আইয়া ঈদর আগে ঈদর কিছু খরচ দিয়া যাইমু। আর যদি আপনারা কেউ ইচ্ছা করইন যে নউ এতিম বাইচ্চাইন্তরে আপনারা একটু সাহায্য সহযোগিতা করতা, এরা বাবা কতখান নেক মানুষ আছলা, আপনারা তো বুঝবাইতরা, যার মৃত্যু নমাজর মাধ্যমে অইছে। তো ই বাইচ্চাইন্তরে যদি এমনেও তো এতিমরে মায়া করলে কত সওয়াব, আর এইন তো বেশক নেক আলিম মানুষ আছলা, তান বাইচ্চাইন। তো আমরা এরারে যদি মনো করো আমরা মায়া করি, তে আল্লায় আমরারে সওয়াব দিব। আর এতিমরে মায়া করার লাগি তো আল্লার নবীয়ে বারবার কইয়া গেছইন। তো আপনারা যদি স্ব ইচ্ছায় কেউরর মানে সহযোগিতা করার ইচ্ছা থাকে, তাইলে আমরা নিচে দেওয়া কন্ট্যাক্ট নম্বরো আপনারা যোগাযোগ করবা। PhonePe, Google pay নম্বর আছে, আপনারা দিয়া সহযোগিতা করতা পারবা। কিতা, তুমার নাম কিতা? তানিয়া তাসমিন। তুমার নাম? তাহমিনা তাসমিন। তুমার নাম? তামান্না তাসমিন। আচ্ছা, তুমার আব্বু নাই না নি? জি না। আচ্ছা, কেমন দিন অইছে তাইন মারা যাওয়ার? 2 মাস অই গেছে। আব্বুর লগে টানেন নি? মনো অয় নি আব্বুর কথা? জি অয়। হ্যাঁ? জি অয়। দোয়া করো নি আব্বুর লাগি? জি অয়। তুমি দোয়া করো নি আব্বুর লাগি? জি অয়। হ্যাঁ? জি অয়। তুমি দোয়া করো নি? জি অয়। আচ্ছা, করো নি তুমি তাইন? জি অয়। তুমি মসজিদো? মসজিদো কায়দাত আর প্রাইভেটো কোরআন শরীফ। কোরআন শরীফ পড়িতরায় নি? প্রাইভেটো পড়িতরায় নি? জি অয়। আচ্ছা, তুমি পড়ো নি? আমি জবানিত পড়ি। জবানিত পড়ো নি? মাশাআল্লাহ। তুমি? জবানিত। জবানিত পড়ো নি? আচ্ছা, এরা পড়া, স্কুলো যাও নি? মাশাআল্লাহ। তুমি স্কুলো যাও নি? জি। কোন ক্লাসো পড়ো? থ্রিত। আচ্ছা, তো এরার পড়াশোনার লাগিয়া বউত পয়সা কড়ির দরকার আছে, বুঝছইন না নি? তো আপনারা যেইন যেভাবে পারইন সাহায্য সহযোগিতা করবা। তারার বাপ একজন আলিম আছলা, একজন নেক মানুষ আছলা, নমাজ অবস্থায় মারা গেছইন, ইটা বউত বড় এক কথা। তো আপনারা এই পরিবারর লাগি দোয়াও করবা আর টেকা পয়সা দিয়া সাহায্য সহযোগিতা করবা।